హాయ్ అందరికీ, ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేను బాగున్నాను. ప్రజెంట్ నేను undrugondaలో ఉన్నాను. ఇక్కడ 7 కొండలు ఉంటాయి కదా, అందులో ఇదొక కొండ. నేను ఇంతకుముందు ఒక కొండ ఎక్కాను, దానికి సంబంధించిన వీడియో ఆల్రెడీ మీకు యూట్యూబ్లో ఉంది, చూడండి. ఇది రెండవది. ఇది కూడా పూర్తిగా ఎక్కలేకపోయాను. ఎందుకోసం అని అంటే ఒక ఉట్ట ఎక్కిన తర్వాత ఇంకొకటి, ఇది ఎక్కిన తర్వాత ఇంకొకటి, అలా ఉంది. అక్కడికి ఎక్కాలి. ఇంకా అక్కడ లొకేషన్ కూడా సూపర్ ఉంటుంది. పైన 4 పిల్లర్స్ టైపు చాలా బాగుంటుందంట. నేను కూడా వీడియోస్ ఫొటోస్ చూశాను, లైవ్ ఎప్పుడు చూడలేదు. నెక్స్ట్ టైం ఎప్పుడైనా ట్రై చేస్తా. చాలా సూపర్గా ఉంటుంది. మీరు కూడాను కొంతమంది ఫ్రెండ్స్తో వచ్చి హ్యాపీగా ఎంజాయ్ చేయొచ్చు. కానీ వన్ డే దీనికి ఇస్తే, ఒక రోజు ఇచ్చారనుకో మొత్తం చుట్టేయచ్చు. మంచి మెమోరీస్ని మీ చేతులలో పట్టుకొని వెళ్ళొచ్చు. సూపర్గా ఉంటుంది. ఎప్పుడైనా ట్రై చేయండి, చాలా బాగుంటుంది. ఇక్కడి నుంచి వెళ్ళి ఈ లొకేషన్స్ మాత్రం అద్భుతం నిజంగా. అసలు ఒక సినిమాటిక్ లొకేషన్స్ ఇవన్నీ. ఎంత అద్భుతం అంటే అన్నీ మర్చిపోతారు. మీకు ఎలాంటి బాధలున్నా మర్చిపోతారు ఇక్కడికి వస్తే. ఇక్కడికనే కాదు, ఇలాంటి ప్రదేశాలు ఎక్కడికి పోయినా సరే సూపర్ ఉంటుంది. వెళ్ళండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. నెక్స్ట్ టైం కూడా ఇంకా ఇట్లాంటి మంచి మంచి వీడియోస్ మీకోసం తప్పకుండా తీసుకొస్తూనే ఉంటా. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. మనమైతే ఇంకా వీడియోలోకి ఎంటర్ అయిపోదాం. ఇప్పుడు మీరు చూస్తున్న లొకేషన్ undrugondaకు వెళ్ళే దారిలో ఉంటుంది. మొత్తం తుమ్మ చెట్లు అన్నీ ఎండిపోయి ఉంటాయి. వాటిపైన పక్షుల గూళ్ళు ఉంటాయి. చాలా సూపర్గా ఉంటుంది. నేను ఒక్కనే వచ్చిన ఆ రోజు నాకు సుక్కాలు తెలుసా. ఇది ఇట్లాంటి రూటే కానీ కొంచెం అటు పక్కన వచ్చి కాబట్టి ఇట్లాంటి గుట్టలు ఎక్కేటప్పుడు వాటర్ పక్కా ఉండాల్సిందే. ఎందుకంటే నేను ఫస్ట్ టైం పోయినప్పుడు ఎక్స్పీరియన్స్ చేసిన. ఈ కొండలు గుట్టలు అమ్మా అయ్యా, అది మనం అక్కడికి పోగలమా? పోవచ్చా? కానీ రూట్ ఏంటో తెలియదు. ఓకే దుర్గా పైకి అయితే ఎక్కుదాం, చూద్దామా ఫస్ట్. వాట్ ఏ లొకేషన్ అన్న. రూటు ఇక్కడ అడిగి పోయిన తర్వాత ద్వారం ఉంటుంది ఏమన్నా? ఓకే, థ్యాంక్ యూ అన్న. ఓకే, పక్కా పట్టుకొని ఎక్కాల్సి బెటర్. ఏది బ్యాగ్ ఓకే. ఇలాంటి అడ్వెంచర్స్ డే టైంలో అయితే బెటర్, కానీ మేము ఈవినింగ్ వెళ్తున్నాం. వా, ఇక్కడ ఒక సీతాకోకలు చిలక ఉన్నాయి. అయ్యి అమ్మ పోతుంది అది. ఇంకా జారుతుంది, జాగ్రత్త. ఏమవుతులేరా, ఎవరి కోసం పెట్టుకున్నారు అనుకుంటున్నా తెలిసి. చెప్పులు లేకుండా బాగుంది దుర్గా, సూపర్. ఎక్కువ మోసపోయొద్దు. ఇగో చిన్న వాటర్ ఫాల్. నేను ఇలాంటి వాటర్ ఫాల్స్ అన్నాను, కనబడుతుందా? చిన్న వాటర్ ఫాల్. స్టామినా ఉన్నంత వరకు ఎక్కితే బెటరే ఉన్నాయి అనుకుంటున్నా. ఆ తర్వాత కొంచెం ఆగి రెస్ట్ తీసుకోవచ్చు. లొకేషన్ మాత్రం అద్దరిపోద్ది నుంచి వెళ్ళి. ఓకే, దుర్గా undrugondaలో రెండో గుట్ట అనుకుంటా ఎక్కేది ఇప్పుడు.
ఎందుకుగా 7 గుట్టలు ఉంటాయి అంటారుగా, 7 కొండలు. అందులో ఇదొకటి. 2వ గుట్టకు సంబంధించి మీకు ఆల్రెడీ వీడియో పోస్ట్ చేశాను. చాలా ఆయాసం వస్తుంది, కానీ నాకు ఇలాంటివన్నీ కొంచెం అనుభవం కాబట్టి నో ప్రాబ్లం. చిన్న చిన్న వాటర్ ఫాల్స్, మరీ ఎక్కువ వర్షం పడితే చాలా సూపర్గా ఉంటుంది ఇదంతాను. దిగేటప్పుడు మాత్రం చూసుకొని దిగాలి దుర్గా, అసలు వట్టిగానే జారిపోద్ది. ఓకే, ఇదంతా రాళ్ళ గోడ. అసలు ఆ కాలంలో నీ రాళ్ళు తీసుకొచ్చి ఈ గోడ ఎట్లా అసలు పేర్చారో అర్థం కాదు. చాలా గ్రేట్ నిజంగా. దుర్గా ఇటువైపు నుంచి అనుకుంటా లోపలికి పోయేది. ఉండొచ్చా పులులు ఏమైనా, ఎలుగు పంటలు? ఓకే, ఎందుకుగా దుర్గా అంటే అమ్మాయి కాదు, అబ్బాయి, మా ఫ్రెండ్. దా వా, ఇక ఇది అయిపోయిందా? ఇంకొక గుట్ట ఎక్కాల్సిన. కోతులున్నాయి దుర్గా. ఓకే, మన దగ్గర స్టఫ్ ఉంది, వానికి ఏమన్నా అవసరం, వాళ్ళకి ఏమన్నా. సూపర్ ఉంది చూడు, మకరందాన్ని పీలుస్తుంది. దీనిలో నుంచి వచ్చినాము. నాతో పాటు సూపర్ ఉంది కదా బాబా. బాల్ కిందికి పోతే తప్పితే కొడితే మన దగ్గర రాదు. ఇంకా దుర్గా దా, ఈ ఒక్కటి కంప్లీట్ చేసుకుందాం టాస్క్, మిగతా తర్వాత. ఎన్ని గుట్టలు! వా, పట్టుకో అన్నది. చూడు, చిన్నప్పుడు ఏదో 3వ తరగతో 4వ తరగతో క్లాస్లో, 5వ తరగతి లేకపోతే, గుట్ట నుంచి చూస్తే చిన్నగా కనబడేటి ఇండ్లన్నీ, పిల్లలన్నీ. ఇప్పుడు అట్లా ఉంది ఇదంత ప్రదేశం, చుట్టూ పొలాలే. కానీ అక్కడికి వెళ్ళిన తర్వాత మనకు మెట్ల మార్గం ఉందా లేదా, లేకపోతే అట్లే ఇక్కడ పైకి జారి పడితే డైరెక్ట్గా ఆ లోయలో పడవచ్చు. షార్ట్ కట్ క్లియరా? మెట్లనంటే హాయిగా వెళ్ళిపోవచ్చు అనుకోండి. నేనైతే కూర్చుందాం, ఏమైనా వెళ్ళిపోదాం పైకి. వావ్, నేనే ఆడికి వస్తున్నాను. ఇంకా కొంచెం, ఇంకొక 20 నిమిషాలు వెళ్ళిపోవచ్చు అనుకోండి ఆడికి. ట్రై చేద్దాం మ్యాక్సిమం చీకటి పడకముందు. ఈలోపు అయితే ఒక 10 నిమిషాలు కూర్చొని వెళ్ళిపోదాం. అవును అంటదంటావా కోతి? కోతి ఎందుకో డౌట్. అది ఇటో చూస్తుంది కదా దుర్గా. మేము ఇటు నుంచి వెళ్ళిపోతాం. రా, నిన్ను డిస్టర్బ్ చేయం, మేము డిస్టర్బ్ కాం. ఓకే బాయ్. ఇది పల్లగొట్టిరు దుర్గా, ఇగో పల్లగొట్టి రాయి.
ఎక్కాల్సింది ఇదేనా అని చిన్న డౌట్ నాకైతే. నేను కూడా విన్నా దీనికి ఒక మెట్ల మార్గం ఉందని. అటు సైడ్ అనుకుంటా ముందుకు. ఆయాసం వస్తుందా బాగా నీకు? బాగా కూర్చున్నా మరి ఇంకోసేపు. అమ్మా ఎక్కలేకపోతున్నాను నేను కూడా. ఇక నాకు కూడా ఎనర్జీ తగ్గిపోయింది. ఎంత ఫ్లాట్గా ఉంది కదా. ఓ వా, ఇంకా చాలా దూరం ఉండిపోయేది. నువ్వు ఇదివరకు వచ్చినాను కానీ ఇక్కడ రాలే, ఈ గుట్టకు రాలే. ఎంతనా బ్రీతింగ్ తక్కువ తీసుకో, ఎక్కువ తీసుకుంటే కూలబడాల్సింది. ఇంకా కొంచెం దూరం ఉంది. ఇది ఎక్కేస్తే మా టాస్క్ కంప్లీట్. ఈరోజుకైతే చాలు ఇది. మళ్ళా స్టార్ట్ అయినాం. ఇంకా 10 నిమిషాలు రెస్ట్ తీసుకొని ఎటు నుంచి వెళ్ళాము చెప్పు మనం? ఆ సైడ్ నుంచి వెళ్దామా? వాటర్ కారుతుంది కాబట్టి జార్లో వెళ్ళి పడిపోవచ్చు. బాబోయ్ ఏంటి ఏం దుర్గా ఎక్కుడా? నేను ఇట్లా ఎక్కుదాం అనుకుంటున్నా. ఐ ట్రై టు లెవెల్ మై బెస్ట్. అంతేనా? కష్టమే కొంచెం, చాలా కష్టం దుర్గు. మీకు ఇంతకుముందు undrugonda వీడియోలో మంత్రి బావిని మీకు చూపించాను కదా అని. అక్కడ ఉంది అది ఆ గుట్ట. ఇది రెండవ గుట్ట. ఇక్కడ నుంచి ఈ లోపలికి దారి ఇక్కడ ఉంది. మొత్తానికి అయితే నేను ఎక్కేసేసాను. మా ఫ్రెండ్ మాత్రం ఎక్కలేకపోయాడు. ఎక్కుతున్నాడు, మెల్లగా ట్రై చేస్తుండు. చూద్దాం ఒకసారి ఇది ఎలా ఉంది ఏంటి. చాలా భయంగా, చాలా సూపర్గా అదిరిపోయే విధంగా ఉంది అంతాను. వావ్, నైస్. వా, ఇంకా ఆ గుట్ట ఎక్కాలి. అక్కడ ఆ గుట్ట ఎక్కితే దీని యొక్క టాస్క్ కంప్లీట్. కానీ మేము ఆ గుట్ట ఎక్కలేము. ఎక్కం కూడా. ఆల్రెడీ 5:30 అయిపోయింది. దీంతో ఎండ్ చాలు. ఇది అమ్మ ఎంత భలే ఉంది. వావ్, నైస్. స్వర్గం ఏమన్నా ఉందా? వా, దుర్గా రావా? సూపర్ ఉంది ప్లేస్ ఇక్కడ. ఇంకో గుట్ట నేను చెప్పినా, ఒకటి అయిపోయిందంటే ఇంకోటి వస్తుంది. ఇదొకటి లాస్ట్ నాకు తెలిసి. వద్దా? దారి ఉందా? ఓకే ఓకే. ఇంతటితో మా యొక్క undrugonda ట్రక్కింగ్ సగం వరకే అయిపోయింది. ఇంతకుముందు కూడా మీకు సగం వరకే చేశాను. అది ఇంతకుముందు అక్కడ వరకు చేశాను, కానీ ఆ గుట్ట ఎక్కాల్సింది. దీన్ని కూడా ఇది ఇక్కడ వరకే చేశాను, ఆ గుట్ట ఎక్కాల్సింది. ఓకే, థ్యాంక్ యూ. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. దుర్గా
వస్తున్నా, ఇగో చూస్తున్నా రూటు. ఏ మాయే ఇది ప్రాణమా, అంతేనా సాంగ్? తెలియదు నాకు. గుట్ట పైన మొత్తం నీటి గుండాలు ఇలా ఉన్నాయి. ఎంత అద్భుతమో నిజంగా. అస్సలు అప్పటి కాలం మనుషులు ఇప్పుడు ఇలా అసలు ఉండరు కూడా. చాలా చక్కటి ఆకృతులు. ఒక చిన్న చెరువే ఉంది ఇక్కడైతే. వావ్, హెవెన్ నిజంగా. పైనుంచి కారుకుంటూ వచ్చిన వాటర్ ఇదంతా. చల్లగా ఉంది వాటర్ మాత్రం. ఇక్కడ నుంచి వెళ్ళి ఎంత తొందర వీలైతే అంత తొందర వెళ్ళిపోవడం బెటర్. ఎందుకంటే చూస్తా ఉంటే ఇక్కడనే ఉండాలనిపిస్తుంది. ఇట్లా ఉంది. చల్లగా ఉన్నాయి వాటర్ మాత్రం. ఎందుకంటే ఇప్పటిదాకా వర్షం పడ్డది కదా, అందుకు. మనం ఇట్లా పోయి అట్లా పోయినాం. అక్కడ లాస్ట్ అది కంప్లీట్ చేసుకున్నాం. కానీ దాని వెనకాల ఇంకొక పెద్ద కొండ ఉంది. ఆ కొండ కూడా ఎక్కితే మనకు కావాల్సిన లొకేషన్ కానీ కావాల్సిన ఇంకేంటి అన్నీ కనబడతాయి. ఇంకా సూపర్. నెక్స్ట్ టైం ఒకరోజు మంచి సెలవు తీసుకొని వద్దాం, ఒకరోజు మొత్తం స్పెండ్ చేద్దాం ఈ జర్నీకి. ఓకే.